來，鄉親朋友，歇睏過後啊，轉到這節目當中囉吼，繼續哦，來摎𠊎俚个范大哥來打發落來哦。講到這个𠊎俚个無花果哦，臺灣這下講真經个吼，有種咩，有人有種。毋過呢，像范大哥恁樣人哦吼，這个種有機个吼，𠊎俚當然毋知講還有哪兜位所有，𠊎俚係尋到范大哥來到𠊎俚節目當中來摎大家來做一隻分享。講到這个種有機哦，上擺下吼，人講簡單呢，可能了解係做得吼，𠊎俚做得去做，係毋會像講你完全毋知个時節恁難咧吼。講這種有機个無花果來講啊，吼，范大哥，你係頭下嘛該下吼，你係想講啊來種有機个係無？ 係，因為這下人啊，盡注重那個養生啊， 養生康健， 對，講係用農藥，減下農藥殘留啊，會影響到𠊎个身體啦。所以𠊎種个農藥，化學農藥𠊎毋用，化學肥料𠊎毋用，𠊎用有機肥。𠊎這下就像𠊎有講个，也防止這個蟲害、病害有用个礦物油啊。該完全係無毒个， 全部係用到無毒、有機、天然个。 係，所以哦，這點，𠊎補充一點啦。𠊎係按照用有機愛達到有機認證這個恁个程序恁樣做。𠊎本身呢係無有機認證，有簡樸認證个啊。因為你也像政府規定嘛當嚴咧，還包講你無有機認證啊，你只係講有機農產啊，你會犯咧。 所以講有機个方式來種這個完全無毒个無花果。 𠊎係用這個方式，𠊎吂有認證。 你還吂去認證啊，所以可能𠊎俚啊，吼，范大哥認識係當實在吼，有就係有，無就係無吼。佢講佢用个係有機个方式，毋過佢這下目前還吂曾去認證吼，這個係完全無毒个方式囉，恁樣來摎大家來講到，乜𠊎俚講打幫范大哥恁堅持吼，𠊎俚這下吼，觀眾朋友還講消費者，正會有機會來食到這個𠊎俚清清个吼，這個現摘下來个無花果吼。講到這位啊，吼，𠊎俚種个方式，𠊎俚係完全無毒个。頭先𠊎有講到這個病蟲害个方式，所以來到這個種个過程裡背肚，應該算係𠊎俚較難个囉吼。還過𠊎俚種个無花果吼，到這個算講起來，還有哪兜較特別个位所，摎人無共樣个？ 關於講這有機這個方式來種，𠊎這無，今年𠊎有加採用有益菌， 有益菌， 用對植物有幫助个菌，吼，毋係壞菌，吼。然後該小便个係壞菌啊，吼，該小便啜到个一些，該無花果樹个葉仔跌淨淨，啊，這有用係枯草桿菌啊，吼，還有該木黴菌啊，去做液體肥料，還有該个骨頭菌，該就做液體肥料，將該做出來液體肥料，摻水去淋無花果，食到該效果也盡好啦。 哦，恁樣，也係你自家去看資料，也係去農改場來問佢兜這個專業个人。 當然佢從旁也有教啦，吼。啊，你也係用到其他个方式這個用。 就綜合起來个一個方式來用。 綜合起來。因為這個東西，𠊎舊年係有用，但是用到个結果啊，吼，係盡多人講，講你个無花果喲，比舊年還甜囉。係毋係該个關係𠊎毋知。啊，今年𠊎係一開始𠊎就用，今年可能會達到該 恁樣个效果無？又甜又好食啦，吼。好，講到這位啊，吼，也係講到你个這個種个這個有加到益菌个吼。還過啊，吼，你逐擺吼，你聽人這個講啊，吼，這個果子啊，打到越結越好，打越多越好咩，吼。毋過，𠊎知你像你个方法毋係恁樣去，你係希望逐隻係打到較大隻兜仔恁樣，你係用麼个方法分這個無花果逐隻係做得恁大隻、恁大粒？ 有人係講啊，疏果啦，還𠊎係無用收過。 無，你係仰般做？ 因為這，吼，這講起佢成熟个水果，𠊎當然𠊎針對去買，吼。𠊎一下大隻𠊎裝15隻，細隻𠊎係裝20隻，𠊎係恁分个。 大隻个係，你就係一盒來講，就有10隻。 12隻。 12隻。 細隻。 細係有20隻。 係，有。哦，恁樣。這個係裝毋起个。係有，也有人會過去買啦。佢市面上買，你乜盡量買啊，佢生理个做盡好啊。係。整個這個還係瑕疵品，親戚朋友送佢食啦。係啊。 好，這就講到這個果子熟个時節啦，吼，恁意思係，這個大細隻吼，差毋多係這個兩種个包裝定定。好，這就講到啊，吼，恁到這個種个時節，其實你係愛當注意个，吼，仰般正做得分果子生到恁大粒，恁大隻。吼，你無特別去收果，恁樣你係到這個，𠊎講，一開始个哈，係用麼个特別个一隻種个方式無？做得來摎大家來講下好無？一開始个哈，你係這個挖係有剪忒也係仰般形？ 哦，係𠊎經驗，心有摘忒，哈。該一定挖剪，挖剪个意思啊，吼。比如講像𠊎這種个呢，𠊎係留尾冷果个時節啦，該心嘛係斷忒。斷忒𠊎就會插啊，看留三把到五把。 留三把到五把， 三把到五把。然後啊，𠊎又比較種水梨个，但過有棚啊，愛高該塊啊。 係係係。 𠊎因為𠊎了解，該往事先答好，在𠊎這想个方法，𠊎用索个，該應該係屬於化學纖維个索个，佢織網啊， 哦，織網哦， 織網，係，係啊，恁高出來啦，恁一般个種植吼，大體係地下表皮生起來。係。啊，恁這有一隻雲林个大義農場，𠊎有看過啦。佢係表皮生高，然後佢有牽，有嘛有牽索呢。 乜有牽索，像佢恁樣。 佢牽索該恁樣人冷果嘛，有嘛係尾冷呢哈。係。恁高个時節，因為佢有下個葉，該塊啊，係軟个。佢就該90度高過，佢有高過該片了，你叫佢繼續生啊。 係係係，所以你係無像佢恁樣。 有隻大，𠊎毋係，係。𠊎係頭下，頭尾冷果全部𠊎高到頂高。 哦，直接高到頂高， 高到頂高。𠊎係，𠊎感覺一隻好處係恁樣。𠊎該棚下，人走上走下，愛做事愛麼个，全盡方便。 還有好利便。 啊，還至於對產品个影響，剛開始毋知。 哦，對產品影響，原來係仰般形，恁樣係毋知。 但係𠊎這恁種个，會影響產品，還係小品，係，無小品係以後啦。 所以這無花果第一講个係小品啦， 第一個 係小品。也係愛風味好來，風味好來啊，恁樣个消費者當然係做得食到又甜又大隻，還過營養成分真緊哦，所以許多人講當滋養个這個無花果囉吼。講到這位，𠊎愛來問一隻，恁樣逐擺吼見到收成个時節啦，可能鄉親朋友啊，就會想講，這收成个時節吼，係，這無花果愛仰般來收成，𠊎聽講啊吼，這個范大哥見到這個收成無花果个時節啊，係愛全副武裝咧吼，係仰般形，恁隻無花果，你還愛全身愛武裝起來，係仰般形，愛拿武器係無？ 聽你講全身武裝个意思，可能吧。比方講啦，戴手套啦，吼，啊，著麼个衫，意思啦嘛。係。因為無花果哈，你摘个時節啦，該摘啊忒，係，該軟嗒嗒點呢，哈，成熟係還毋會啦，係，一吂還無成熟，哦，該跌，還該跌到皮膚啊，係，會咬人呢。 會咬人。 𠊎提頭擺該毋知講 咬人會痛呀。 𠊎腳趾甲被頂到，係，才係做忒用啊，腳趾甲來打會傷到呢。係。緊想無？ 想無？ 啊，還過忒第二擺時，𠊎隻手指甲咩？ 係，跌到該呢，係， 出血， ，𠊎正知講該恁厲害。 哦，有出血个啊。所以正講愛全副武裝个哦。 啊你个一般吼，你係去摘該葉啊嘛吼，反正佢歸身都有該能汁啦。吼，該能汁你啊醫學上講這个研究个，這个萃取講當好个東西。 啊，恁樣哦。 𠊎這臺灣就還無研究，聽講大陸乜都該研究，日本都該研究。吼。恁附帶𠊎想啊，𠊎希望个。 所以你這下看到个這咧吼，這係著个吼，這係講到，係，白色个這个能汁吼，係哦，這真緊个，一滴恁樣吼，係講，這係吂熟个，假使熟个時節，其實毋會恁樣形个。 較熟个話，較無啦。 係，係較無，較少。 像該个就當多。係，會當多。 好，這係講到哈，好，這个，𠊎等修身个時節啦，真緊个，愛來注意哦，吼，係毋好分這个，𠊎講，能吼，來去滴到，吼，來滴到个時節，這个，你看，連指甲恁樣其實會食落去啦，吼，哦，這係當強，所以這兜部分愛來注意个。毋過啊，你講到這个縣公啊，算係𠊎等農民个好朋友哦。這个縣公哦，對范大哥來講啊，吼，毋知係得人惜啊，係得人驚哦。這下正來摎大家來講到，先到這位，來尞下。